全社會共同關注交通安全的輪候氛圍。今日早上，市交警大隊在台城環市路南門燈控路口舉辦了一場宣傳諮詢活動。今年全國交通安全日的主題為摒棄交通陋習，安全文明出行。為了這個主題，宣傳活動以設立交通法律諮詢點、宣傳車廣播、懸掛宣傳橫幅、擺放交通安全展板、派發宣傳資料、對行人及非機動車隨意橫穿馬路、闖紅燈等不文明行為進行勸導等形式來開展。據統計，活動期間市交警大隊共出動宣傳民警15人，受理群眾諮詢150多條，勸導行人及非機動車隨意橫穿馬路、闖紅燈等不文明行為40起，受教育駕駛人群眾12000人次。這次活動呢，我們會向市民提供交通方面的有關的法律以及業務知識的諮詢，以及向市民發放一些宣傳單張，盡量去宣傳我們的交通管理方面的情況。來自台山新營中學國際班的50名學生作為志願者參與了活動，他們在現場表現相當積極，除了對隨意橫穿馬路的行人進行勸導，還幫忙扶住行動緩慢的老人家過馬路。今天參加義工工作，做了派宣傳單，然後這個工作可以宣傳我們大家的文明，使民眾能懂得交通安全。除了學生，外籍教師 Jeff 和 Kelly 也都積極參與派傳單和勸導工作，用自己的一言一行為活動添一份力。I feel wonderful about it. This is the first volunteer experience we'll have, but not the last. We will be involved locally and internationally all year. I think a lot of it, if we start now and we start forming good habits with the kids now,they can teach it to their friends and to their parents and everyone they know. And as long as we keep working hard and learning more, then things will really improve and it'll make for a great community.